아침이면 일어나 창을 열고 상쾌한 공기에 나갈 준비를 하고 한 손엔 뜨거운 커피 한 잔을 든 채 만원 버스에 내 몸을 싣고 귀에 꽂은 익숙한 라디오에선 사람들의 세상 사는 즐거운 사연 들으면서 하루가 또 시작되죠. 화사하게 빛나는 햇살이 반겨주네요. 오, 어떡하죠? 나 그대를 잊고 살아요. 오, 미안해요. 나 벌써 괜찮은가 봐요. 잊지 못할 사람이라 생각했었는데 잊혀져가네요. 어느새 어떻게 간지 모르는 하루 해가 저물 때쯤 울리는 친구들의 전화 나오라고 준영 씨예요? 네. 하루 산 얘기 회사 얘기 새로 만난 여자들 데이트 얘기 웃긴 얘기 지나치는 그냥 어제 녹음한 거 같아요. TV에 나오는 그냥 바로 보시고 녹음했다고 해도 그냥 자연스러우면 또 듣고 하시니까 시간인지도 모른 채 떠들다 지쳐서 돌아오니 이런 어느새 새벽 갑자기 뱀 찾아야겠지. 친구들이 오늘 했던 얘기 떠올리면 자꾸 웃음이 나와 웃으면서 누워있으면 잠이 와. 어떡하죠 나 그대를 잊고 살아요. 미안해요 나 벌써 괜찮은가 봐요. 잊지 못할 사랑이라 생각했었는데 이 물방울 소리가 2000년대 초반에 R&B에 굉장히 많이 나왔어요. 그러니까 알켈리. 한 번도 있어요. 명곡이죠, 명곡. 그래? 처음 듣는데? 진짜? 윤종신 선생님. 이거? 유명한데? 그러니까 이런 노래가 있었네. 되게 맞아. 뒤돌아보면 너의 생각을 떠올린 게 언제였더라. 정신이 형 멜로디 멜로디 많고 멜로디 말 많고 현실 가사 나지 않을 것만 같던 그리움 모른 척 너란 사람 묻어주던 친구들은 이제는 스며시 안 부전하고 이젠 떨리지 않아 침착히 고개 끄덕인 나의 모습은 널 잊은 걸까 다시 못 보는 너 남의 사람이 너 우리기엔 미칠 것만 같던 이별의 그날들이 떠나가요. 추억 넘어 그저 기억으로만 지나간 사람으로만 이제는 너라고 말하지 않겠어요. 그 어디에 살더라도 제발 나 본인이 또 모창을 즐겨 하는 분이죠. 명곡이죠. 한바탕 울며 웃다가
말이 섞여 나오는지 잘못했던 것만 생각나는지 한 발 늦어서 달게 되는지 뭐지? 뭐야? 고정도 때 됐을 거예요. 아~ 네, 네. 이거 팝송 아니었어? 이거 팝송 같아. 아니, 이거 리메이크 한 거 아니에요? 아, 바로 이 부분이거든요. 자, 이제 킬링 파트가 나옵니다. 여기입니다. 기차 타고 떠났어. 여기가 킬링 파트구나. 아니, 가사가 빨래를 걷는다고 기차를 탔다고요? 빨래 걷으러 간다고 하고 기차를 타고 떠나고 그런 꿈을 꾼 거예요. 기운은 예쁜 거죠. 네, 그런 꿈을 꾼 거죠. 뭐 이 정도 들으시면 되지 않을까. 우려. 아, 이 노래. 이거 진짜 좋아하는데. 눈물이 주룩주룩. 그냥 견딜만 했어. 라이브야? 네. 우리 이별이란 게. 이거 박정희 씨 노래 아니에요? 맞아요. 네, 맞아요. 원곡이. 원곡이 박정희 씨. 네네네, 맞아요. 근데 곡은 이제 정신이 없어. 그냥 견딜만 했어. 우리 이별이란 게. 내겐 현실보다 중요한 건 아니었나 봐. 걱정했던 그리움, 분주했던 내 하루에 조금씩 미워지다가 어느새 난 이별한 적 있었나. 오늘 바빴던 하루 집에 돌아가는 길 왠지 낯익은 온도와 하늘 피곤함까지 이런 날은 기댔지 그날의 푸념까지도 모든 걸 들어주었던 그 한 사람 갑자기 떠올랐어 가슴 먹먹 답답해 이제와 뭘 어떡해 왠지 너무 쉽게 견딘다 했어 너무 보고 싶지만 내가 할 수 있는 건 멍하니 그대 이름 불러볼 뿐 눈물이 주룩주룩 나의 뺨을 지나서 사이사이 스며드는 밤 한꺼번에 밀려든 그대라는 해일에 난 이리저리 떠내려가 아, 이 노래 좋죠 아, 이 노래 왜 안 나오나 했다 널 만날 수 있는 날 친구를 만나고 끊이질 않던 대화가 이젠 끊기고 최악이다 이거 널 바라보다가 다른 사람을 겹쳐봤어 누군가 내 안에 들어온 것도
있습니다. 아, 이게 최고. 사랑한단 말은 점점 미안하고 억지로 한 것뿐인데 넌 좋아하고 아, 너에게만 나는 아주 바쁜 사람 내 연락을 기다리다가 또 잠들겠지 나도 노력해봤어 우리의 이 사랑을 안 되는 꿈을 붙잡고 애쓰는 사람처럼 사랑을 노력한다는 게 말이 되니 아 강력한 곡이네요 이것도 이 노래는 첫 소절만 들어도 그냥 강력한 파워를 그야말로 이별 지구에서 제일 슬픈 노래라고 생각해요. 아, 진짜 슬퍼. 진짜? 벌써. 내가 보이긴 할까 너 있는 거기서 달콤한 유혹이 너의 눈을 가려버린 언젠가 내게 말했지 진실한 사랑은 정해진 룰에서 벗어나지 않는 거라고 그럴 수
연주부터 너무 좋아. 여기까지가 끝인가 보. 이제 나는 돌아서겠어. 진짜 명곡이다. 진짜. 억지 노력으로 인연을 거슬러 괴롭히지는 않겠어. 하고 싶은 말 하려 했던 말. 이 노래는 너무 슬프게 부르는 것보다 약간 담담하게 무덤덤하게 말하듯이 부르는 게 편지 읽듯이. 혹시나 기대 일어나자마자 찍어가지고. 아, 일어나자마자. 저 실제로 울었어요. 버즈가 노래방 대통령이었어요, 남자들. 89년 곡이야. 아. 아. 근데 첫사랑의 순수함이 생각이 나요. 반주에서.
아까 숭숭한 음악이랑 맞는 얼굴 아니야? 1등인데요. 여러 장 보냈잖아. 왜 이거를 위해서. R&D 하나가 가운데가 올라왔네. 굉장히 높은 곳으로 떨어지셨어요? 아, 가면 아니에요? 가면. 치아가 굉장히 건강한. 가면 같은 가면. 근데 진짜 오는 것 같아. 아니 위에서 약간 뭐가 생기고 있는 것 같기도 해요. 진짜 우시는 것 같아요. 그 리프팅을 심하게 했네. 아이 노래 정말. 아이 노래 정말. 아이 점수는 완전히 끝났어요. 진심에. 아니 나 나오는지도 몰랐어. 정말요? 어. 어 그럼 진짜 아, 이 노래는 명곡이야. 좋지. 무슨 말을 할까? 아. 가사를 봐요. 이거는. 어디서부터 어떻게 고개만 떨구는 너 그런 날 바라보는 너 그 어색한 침묵 널 사랑하지 않아 나 처음 듣고 윤영빈 씨인 줄 알았어요. 갑자기? 그런 얘기 많이 들어요. 네, 용인 씨입니다. 비슷하다. 아니 지금 너무 찬물을 너무 세게. 아 진짜. 형들이 목소리. 얼굴도 좀 닮지 않았어요? 약간 생김이 비슷하니까 목소리 약간 비슷한가 봐. 아, 미안합니다. 내 노래인데. 아, 미안합니다. 내 노래인데. 아 이거 참. 사랑하지 않. 어 나왔다. 어. 잠깐 눈곱 아닌가요? 왼쪽 쌍꺼풀이 되게 짙으시네요. 예. 약간 사이월드 감성 아니에요? 그렇죠. 레트 뉴트로죠, 뉴트로. 널 사랑하지 않아 다른 이유는 없어 그대 후회되면
다 괜찮아. 이것만 기억해요. 우리가 헤어지면 다시는 이런 사랑 또 없을 테니. 내게 힘이 되줘요. 난 기다려요. 그대 난 원해. 사랑해 그대 난 여